수변공원인 물마지물구비공원은 세곡천 물길을 따라 이어집니다. 세곡천 가운데 세곡일류부터 희녀울소교와 시녀울교까지 약 950m 길이의 찬변길이 바로 물마지물구비공원입니다. 물소리 곁에 두고 걸어도 좋고 자전거로 달려도 좋은 길입니다. 고여있지 않고 어디론가 흐르는 물길은 언제고 생동감이 넘치죠. 잔잔한 호수나 인공연못이 아닌 흘러가는 물길과 함께 산책한다는 게 바로 이 공원의 매력입니다. 세곡동 중심에서 멀지 않고 세곡천 공원과 맞닿아 있어 접근성 또한 좋답니다.